Hi, I'm Tita Josie, and today I'm reacting to episode 8 of Knock Knock Boys. So I've been feeling a little bit under the weather the past few days. And I have been planning to catch up on all of the series that I am delayed on, which is every single series that has come out in the last 3-4 weeks. But you know what? Like, I had to take care of my health first. And now I feel a little bit better. I don't know how many reactions I'm going to be able to film today. We will see. But I am going to try to catch up to as many of the series that I can possibly catch up to within this week. Now, I'm going to start off with episode 8 of Knock Knock Boys, and I have missed this series. I've missed a lot of the series that I had to temporarily put on hold while I was on vacation. And in episode 7 of Knock Knock Boys, we saw that Latte had taken Almond to the beach because Almond was trying to get over his heartache or his heartbreak over Jumper. And it was really sweet because Latte really was understanding and supportive of Almond, even though we found out in the episode Latte was kind of traumatized by the beach because that's where his parents actually separated. So that was really, really sweet of Latte to do. Meanwhile, Peak was trying to find a way to explain to Tanhua this whole situation with Jane, and he never actually managed to outright tell Tanhua what was really going on, all right, which is that Peak is trying to figure out a way to tell his family that he's not, you know, he doesn't actually want to get married to Jane. But Peak has taken so long, too long, that Tanhua is now back together with his ex-boyfriend, who apparently has like some issue with, I forgot what it was. I think it's like gambling or something, if I'm not mistaken. So, you know, it's not great for Peak, not great for Tanhua either, because he's back with a man who he should not be with. So that's where we're at the moment. We'll see how things go. I'm gonna head into episode 8 right now, and I'll catch everyone after. See you in a bit. ตื่นได้แล้วเดี๋ยวก็ไปเรียนสายหรอกลุกเร็วหรอกแม่เอามันครับทานข้าวได้แล้วลูกไฟไหมเฮ้ยไฟไหมไฟไหมเอ้าไฟไหม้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 พี่พี่มันมาช่วยลูกถามว่าคนหนูช่วยแล้วหมูไหม้แล้วปิดจมูกแล้วไม่ตอบมาเลยนะลูกเอ้าเฮ้ยใครเฮ้ยใครเฮ้ยใครโอ้ my god no เอามันอยู่ไหนแล้วลูกหนูไม่ถึงชั้นไหนแล้วอ่ะลูกใครฮัลโหลบอกแม่หน่อยบอกแม่หน่อยไม่เป็นไรแล้วครับแม่คนดูเขามีซ้อมหนีไฟครับไปแค่นี้นะครับแม่เสร็จแล้วGod, that is too crispy. No, thank you. พี่พยายามที่สุดแล้วโอ้ไข่ดาวพวกเรายังไม่รอดเลยอ่ะไข่กูเมื่อเช้าก็เกือบไม่รอดเหมือนกันเอาไงกันดีพี่พีทงั้นก็มีอยู่วิธีเดียว
And they have to get บอกนะว่าพี่จะ They have to get 10 watt man Cuz 10 watt move back to live with his ex-boyfriend มากินพร้อมกันรอตายแล้วเว้ยชิบหายพูดเล่นลายแบบนี้ไม่ได้นะถึงจันวาจังเลยอ่ะอ๋อแอนงั้นพี่ขอไก่ครั้งหนึ่งไม่ไม่มีวันพี่ It's Pete's fault จันวาเอ้าแล้วไหนมื้อเช้าพี่ล่ะครับอยากกินก็จ่ายมาสิครับแชร์กันงั้นจ่ายเป็นอย่างอื่นได้ปะไม่เอาครับผมบอกแล้วว่าผมแค่ย้ายมาอยู่ด้วยชั่วคราวถ้าเงินเดือนออกเมื่อไหร่เนี่ยเดี๋ยวผมจะรีบออกทันทีเลยสรุปเราจะไม่กลับมาคบกันหรอผมแค่หาบ้านย้ายออกไม่ทันผมก็เลยออกมาก่อนทำประชดพี่ก่อนเรื่องของผมหิวจังหิวหรอลูกเดี๋ยวแม่ไปทำอาหารให้ลูกไหมไม่เป็นไรครับแม่มอนซื้อเรียบร้อยแล้วครับอ๋อ he misses them too oh wellHello. วันนี้มารีวิวที่ร้านนี้เหรอเปล่าก็อยากกินเฉยๆก็เลยมาพี่ก็มาทำไมอ่ะก็ไม่รู้จะกินอะไรดีอ่ะก็เลยนึกถึงมาด้วยกันหรือเปล่าคะเปล่าครับไม่ครับThey said, hopefully they'll actually get to talk in the scene. รับอะไรดีคะผมว่าเป็นกะเพราหมูกรอบพิเศษไข่ดาวหอยเที่ยงด้วยครับเหมือนกันนะคะYeah, they'll have a plate of awkwardness with a side of regret. Please, thank you. ขอบคุณครับพี่ครับค่ะผมขอน้ำด้วยครับได้ครับ Yes.With some tea on the side. Scalding tea. It's gonna end up being spilled. Uh-huh.
he's hungry. Oh. Our peak. เดี๋ยวดิมันจะรีบกินไปไหนค่อยๆกินดิที่สอนไปก็ใช้บ้างYou know, this is how you teach toddlers to eat on their own. ชักไว้ค่ะขอบครับTo be fair, I eat like this sometimes when I'm really hungry. Meow. แค่นี้กูแฮปปี้ละพี่ครับเก็บตังค์ด้วยครับถึงแล้วครับยังกินไม่หมดเลยจะรีบไปไหนแป๊บเดียวเดี๋ยวหมดสรุปคิดรวมหรือคิดแยกคะแยกครับไม่เป็นไรมึงมึงนี่ให้กูไอ้พีคสรุปเงินที่พี่ใช่ไหมคะอ๋อได้ครับเป็นสแกนจ่ายก็ได้ครับขอบคุณค่ะขอบคุณครับไอ้พีคอ๋อคราวหลังมึงค่อยกินดิวะเดี๋ยวก็ได้ตายซะหรอกขอบคุณมากนะมึงไม่เป็นไรมื้อนี้ก็ถือว่ากูเลี้ยงมึงแล้วกันเพื่อนWell เพื่อน It could have been worse You could have been someone he used to know กูไปก่อนนะมึงเดี๋ยวมึงกระเป๋ากูเฮ้ยมึงอย่าลืมตอบไลน์น้องเขาด้วยอ่ะน้องเขาเป็นห่วงว่าไงชอนวันนี้พี่เข้าฟิตเนสไหมครับผมมีเรื่องจะปรึกษาได้ดิเดี๋ยวเจอกันยี Well they didn't talk but this was good enough for nowThis is so melodramatic. I love it. Yes. Uh-huh. หงุดหงิดว่ะเอาหน้าช่างพวกเขาเถอะตอนนี้พี่พีกำลังช่วยหาข้อมูลอยู่ใช่ไหมใช่แต่พี่พีบอกว่าสายดาร์กว่ะก็เลยไม่ได้เล่าอะไรให้ฟังเยอะแยะอ่ะเชี่ยไม่คิดว่าพี่พีจะมีด้านนี้กับเขาด้วยว่ะใครจะเหมือนลาเต้อ่ะนี่มีด้านสว่างเลยจ้าเป็นคนบริสุทธิ์ไอ้ลาเต้มึงเริ่มก่อนนะแล้วเสร็จยุ่มหัวกันตลอดเลยนะอัลมอนด์กับลาเต้เนี่ยก็มันหน้าไหมอ่ะแทนที่จะคุยกับพี่พีกับต้องให้ชอนไปคุย
โหพี่พีคอย่างกับซอมบี้ไอ้มึงกล้าคุยปะล่ะเฮ้ยพูดถึงพี่พีคพี่พีคก็โทรเข้ามาเลยตายยากว่ะครับพี่พีคได้ครับเจอกันครับพี่พีคว่าไงบ้างอ่ะพี่พีคบอกว่าเย็นนี้เจอกันที่บ้านคิดว่าน่าจะได้ข้อมูลอะไรสำคัญบางอย่างจากคนร้ายเฮ้ยเราจะได้เห็นหน้าคนร้ายแล้วนะเว้ยเชี่ยกูตื่นเต้นว่ะยี well oh oh well girl you and me bothOh, look at that. Oh, yes. Get into it, mama. Yee. Yes.Oh, he wants to call Peek because Peek knows that this is his dream job. พี่ธันวาเฮ้ยเฮ้ยเฮ้ยพี่ได้งานแล้วว่ะเป็นฟู้ดรีวิวเวอร์เซ็นสัญญาสัปดาห์หน้าสุดยอดเลยพี่คิดถึงครับอยากกินอาหารฝีมือพี่ธันวาจังเลยนัดกินข้าวไหมพี่Peek hasn't replied yet, though. เออไว้นัดกันนะต้องไปแล้วว่ะเควี่รีบๆนัดนะครับอยากเจอจะไม่อ่านหน่อยวะ I mean, he might be at work. คลิปหลุดอีกแล้วในห้องน้ำห้างใกล้ๆมหาลัยนี่เลยอ่ะเชี่ยแม่งเฮ้ยเฮ้ยจำไม่ใช่มั้ยไม่ใช่มังอะไรอ่ะอ้าวทำไมกลับมาไม่บอกอ่ะเอ้าแล้วทำไมผมต้องบอกอ่ะก็ว่าจะฝากสั่งข้าวพี่อยากกินอะไรอ่ะเดี๋ยวผมเลี้ยงโอ้โหพูดแบบนี้เนี่ยแสดงว่าทำงานวันแรกโอเคสินะแล้วนี่พี่จะออกไปกินข้างนอกหรือจะสั่งมากินที่นี่สั่งดีกว่าพี่อยากใช้เวลาร่วมกับทันไว้เยอะๆโอเคงั้นพี่อยากกินอะไรพี่สั่งเลยนะเดี๋ยวผมเอามาโอนให้ส่งมาเลยส่งมาเลยโอเคว่าไงบ้างพี่ตอนนี้เราได้ข้อมูลมาอยู่สองอย่างก็คือเบอร์โทรศัพท์อีเมลของแอคเคาท์นั้นเดี๋ยวส่งให้นะครับแล้วเราควรทำยังไงกับอีเมลและเบอร์โทรนี้ดีอ่ะเจอแล้วอยู่กระทู้ที่2809คอมเมนต์ใต้โพสต์เขาบอกว่าปล่อยคอนโดให้เช่าอ่ะเหมือนจะอยู่ไม่ไกลด้วยนะนี่ไงแม่งมีเบอร์โทรของเจ้าของห้องด้วย
ให้โทรเลยไหมเดี๋ยวพี่ล้างต่อเองว่าไปล้างอย่างอื่นก่อนเถอะอะไรของพี่แม็กเนี่ยเร็วสิครับพี่พร้อมเต็มที่แล้วเนี่ยพี่แม็กผมบอกแล้วว่าผมแค่มาขอแชร์บ้านอยู่ด้วยนอนแล้วก็นอนแยกกันไม่มีอะไรกันทั้งนั้นน่ะก็ตามกฎที่เราคุยกันไว้ไงแต่ว่าเราเป็นแฟนกันนะครับเคยเป็นถึงจะเคยเป็นแต่เราก็หาความสุขร่วมกันได้นี่เพราะพี่รู้ว่าคนเราก็ต้องปลดปล่อยกันบ้างไปสิครับธันวาพี่อดใจหน่อยพี่แม็กWell... ถ้าพี่ยังไม่หยุดทำอะไรแบบนี้ผมจะออกจากบ้านตอนนี้เลยนะโอ้ธันวาพี่ก็รู้ว่าผมทำจริงตอนผมบอกพี่ว่าเลิกก็คือเลิกโอเคโอเคงั้นวันนี้พี่ไม่เอาแล้วก็ได้พี่ขอโทษนะI mean, Tanwa already told him that he didn't want to do it. He's still trying to get with Tanwa. ที่นี่แน่ใช่ไหมอ่ะใช่แหละแม่งตามที่อยู่ไปเป๊ะเลยต้องขอบคุณชอนเลยนะเว้ยที่โทรไปหลอกล่อเจ้าของห้องจนได้เบอร์ห้องมาเลยว่าแต่เราจะขึ้นกันยังไงอ่ะฮัลโหลครับถึงแล้วครับครับสวัสดีครับทุกคนสวัสดีค่ะสวัสดีครับไงพี่เป็นไงบ้างเต้ไม่เจอนานเลยอ๋อสบายดีครับแขกล้ำขึ้นนะเนี่ยนิดนึงนิดนึงขึ้นเลยเหรอเฮ้ยนี่เข้าได้ยังพี่เข้าได้ดิมามาทุกคนเฮ้ยไปเถอะ Sam what of your X-Men ไม่เจอนานเลยเนี่ยลาเต้นั่นรุ่นพี่ลาเต้เหรอมั้งรุ่นพี่รุ่นน้องรุ่นเพื่อนรุ่นพ่อรุ่นแม่เต็มไปหมด But it's not wrong Oh.อ้าวเก็บของไว้ไหนอ่ะพอดีเดี๋ยวผมย้ายออกวันนี้ล่ะครับนายบอกว่าเงินเดือนออกค่อยออกไงพอเรื่องเมื่อวานใช่ไหมเอาเป็นว่าผมขอบคุณพี่แม็กมากๆนะครับขอบคุณครับเดี๋ยวดิเรายังไม่ได้จ่ายค่าห้องให้พี่เลยนะไม่ต้องห่วงพี่เดี๋ยวเงินเดือนผมออกเมื่อไหร่ผมจะรีบโอนคืนให้พี่เลย He's such a creep พี่ไม่ได้หมายถึงเรื่องเงิน Oh my god พี่ว่าธันวาก็น่าจะรู้นะว่าพี่หมายถึงอะไรแต่ผมว่าผมบอกพี่ชัดหลายครั้งแล้วนะว่าผมให้ไม่ได้อะได้สิทันวาให้พี่ได้เสมอเลยโอ้ my god พี่แม็กหยุดพี่แม็กหยุดแม็กหยุดออกไปไปพี่แม็กไอ้เหี้ย kick him in the balls พี่แม็กหยุดได้ปะใช่พี่อ่ะขอไม่ย้ายมาอยู่กับพี่หรอพี่แม็ก oh my god Oh my god, and he's the guy who set up all of the hidden cameras. Oh. ทำไมกลับมาไม่บอกอ่ะ เอ้า ทำไมผมต้องบอกอ่ะ And he was planning to video him and Tanwa doing it. Tanwa?พวกมึงมาทำเชี่ยอะไรหน้าห้องกูวะ
วกมึงรีบออกไปเดี๋ยวนี้เลยถ้าพวกมึงไม่ออกกูจะโทรแจ้งรปภให้มันลากพวกมึงออกไปให้หมดเชี่ยเฮ้ยโอ้ my god ธันวามึงจะไปไหนพี่ธันวาพวกเรากำลังตามล่าคนที่แอบถ่ายคลิปจัมเปอร์กับชอนนะพี่แล้วข้อมูลที่พวกเราได้อ่ะก็คือคนร้ายอ่ะอยู่ห้องนี้พี่หลอกผมไปครั้งนึงแล้วอ่ะพี่กลับมาหลอกผมซ้ำสองอีกทำไมอ่ะพี่เห็นผมโง่ขนาดนั้นเลยเหรอพวกมึงมีหลักฐานอะไรมากล่าวหากูวะยังต้องการหลักฐานอีกเหรอเฉยชอบใช่ไหมครับแข็งแรงครับสนุกไหมฮะฮึ่มไม่ชิ้นสิบสิบครับไอ้หลานแม่ป่ะไม่ Well I mean Max deserved itรีบมารออยู่เดี๋ยวตำรวจมาเก็บหลักฐานในห้องนี้นะพวกเราออกไปรอข้างนอกดีกว่าอืมเอาแม่ออกไปด้วยแล้วกันย้ายมาอยู่มันไม่พอมึงยังปกป้องมันอีกเหรอวะมึงรักมันมากใช่ปะI don't think I'm hoping that's not why he took it มึงแม่งไม่เคยเข้าใจกูเลยวะ I don't think he's trying to protect MaxOr is he? Well, that was a mess. Okay, so, we will see what's gonna happen to Max in the next episode. Hopefully he goes to jail after having been discovered as the one to take the video of Jumper and Sean together.In the locker room. Apparently he's been doing it to other people as well. He was gonna do it to Tan Hua. So, you know, he'll be in jail sooner rather than later, I think. Meanwhile, you know, I do feel for Tan Hua. First and foremost, when he finally gets his dream job, the one person he was hoping to kind of celebrate with was Peak.Understandably, Peak was, I don't know, busy with work, doing something else. So Peak wasn't available for Tan Hua. Having said that, Tan Hua did leave the Knock Knock Boys' house. So, you know, it kind of makes sense that Peak wasn't necessarily 100% available for Tan Hua, right? But, you know, I still feel for Tan Hua. And this whole situation with Max, I mean...I wouldn't necessarily blame him, but he did mention something about, you know, Max already doing something similar in the past, if I understood correctly. So, you know,
maybe moving in with Max again was not the brightest idea, Tanwa. Okay. Meanwhile, love that Latte and Almond worked with and helped Jumper and Sean try to figure out this whole situation with who was the one who took the video. And they had a nice moment where they were holding hands under the table. Okay. That their friend saw. And that was sweet. That was really sweet, I have to say. So we'll see. Like, I think that this episode was kind of like a transition episode, mainly for Tanwa and Peak to try to communicate with each other again, and for us to see a little bit more about Tanwa's backstory, if you will, and this whole situation with Max. So we will see how things go in the next episode. So I think I will react to episodes 9 and 10 tomorrow. I'm not sure. I'll see if I can get round to it. In the meantime, thanks for watching my reaction to episode 8 of Knock Knock Boys. Enjoy the rest of your week. Take care. And I'll catch you in the next one. Bye.